어차피 이거 안 궁금하지? 그냥 넘어가자. 야, 왜 1시간 일찍 오는데? 야, 넘어가자. 이거 안 궁금하지? 짜짜꾸. 이제 궁금해. 이게 또 짜증나는 게 말해준 다음에 안 들려 안 들려. 그래 그럼 말하지 마 이러면 뭔데? 너네 진짜 지금까지 내가 막 이유가 뭐냐면요 라고 한 6번 정도 말한 것 같은데 안 돌려 이러다 그래 그냥 넘어가면 근데 이제 말해줘요. 이거 봐 진짜 어이구 그래서 4시부터 8시까지 1시간 방송을 더 일찍 오게 된 이유는요